제 오랜 이웃 중에 63 되신 어머님 한 분이 계세요. 35해를 하루같이 새벽 5시 반이면 어김없이 눈을 뜨고 내 식구의 도시락을 싸오신 분입니다. 계란말이는 막내가 좋아하니 늘 2개, 김치는 큰아이가 매운 걸 못 먹어 물에 한번 헹궈서 손이 다 외워버린 순서대로 20년이 넘도록 아침을 차려오셨지요. 그런데 지난 봄 막내까지 짝을 만나 집을 떠난 뒤 맞은 첫 아침이었습니다. 그 어머님은 늘 하던 대로 계란 4개를 냉장고에서 꺼내 들었다가 문득 손을 멈추셨다고 해요. 이 집에서 아침을 먹을 사람이 이제 당신 하나뿐이라는 사실을 그 계란 4개를 손에 쥐고서야 비로소 실감하신 겁니다. 냉장고 문에는 아이들이 어릴 적 붙여둔 색이 다 바랜 엄마 사랑해요 스티커가 여태 그 자리에 남아 있었고요. 그날 그분은 계란을 도로 내려놓고 아무도 앉지 않은 식탁 앞에 한참을 그렇게 계셨다고 합니다. 눈물이 날 만큼 서러운 것도 아닌데 그저 마음 한켠이 뻥 뚫린 것처럼 허전하더라는 겁니다. 혹시 오늘 당신의 하루에도 그 빈 식탁 같은 순간이 있었나요? 지금 시계를 보니 새벽입니다. 온 세상이 깊이 잠든 이 시간에 당신은 아직 눈을 감지 못하고 계시는군요. 낮에는 그럭저럭 넘어가던 마음이 이렇게 사방이 고요해지면 유난히 또렷하게 말을 걸어옵니다. 낮 동안 뒤편으로 밀쳐두었던 생각들이 하나둘 곁으로 다가오지요. 괜찮습니다. 오늘 밤은 잠들어야 한다고 억지로 스스로를 몰아세우지 않으셔도 돼요. 제가 곁에 가만히 앉아 오래 알고 지낸 벗처럼 편지 한 통을 나직하게 읽어드릴 테니까요. 서두르지 않겠습니다. 한 문장 또 한 문장 아주 느긋하게 읽어 내려갈게요. 듣다가 스르르 눈꺼풀이 무거워지면 그대로 잠에 드셔도 좋습니다. 그 전에 어깨에 힘을 한번 풀어볼까요? 오늘 하루 당신을 붙들고 있던 긴장을 손끝에서부터 내려놓아 봅니다. 베개의 뒤통수를 온전히 맡기고 깊게 숨을 들이마셨다가 길게 내쉬어 봅니다. 좋습니다. 그거면 충분해요. 당신에게 라고 편지를 시작하고 보니 오늘 하루가 어떠셨을지 궁금해집니다. 아마 그 어머님의 아침과 크게 다르지 않았을 겁니다. 눈을 뜨자마자 몸을 일으켜 오래 살아온 집안 구석구석을 둘러보고 없어도 그만인 일까지 굳이 손을 대며 하루를 채우셨겠지요. 누군가에게는 사소해 보이는 그 움직임 하나하나가 실은 수십 년을 한결같이 이어온 성실함이라는 것을 저는 압니다. 돌이켜보면 참 긴 세월이었습니다. 젊은 시절의 당신은 지금과는 사뭇 다른 얼굴이었겠지요. 겁이 없었고 잠이 부족해도 끄떡없었고 하루에 10가지 일을 해내고도 밤이면 또 다음 날을 준비하던 사람. 그 사람이 언제 이렇게 세월을 건너왔는지 스스로도 문득 놀라울 때가 있을 겁니다. 아이들이 아주 어릴 적 한밤중에 몇 번씩 깨어 우유를 데우던 시절을 기억하시나요? 열이 펄펄 끓는 작은 몸을 밤새 안고 병원 문이 열리기만을 기다리던 초조한 새벽, 도시락 반찬을 고민하며 시장을 몇 바퀴씩 돌던 아침. 당신의 몸에는 그 모든 시간이 나이테처럼 고스란히 새겨져 있습니다. 명절이 다가오면 누구보다 먼저 분주해졌지요. 며칠 전부터 장을 보고 기름 냄새를 풍기며 전을 부치고 온 식구가 둘러앉을 상을 차리느라 허리 한번 제대로 펴지 못했습니다. 식구들이 맛있게 먹는 모습을 흐뭇하게 바라보다가 정작 당신은 부엌 한쪽에 선 채로 늦은 끼니를 대충 때우던 날도 많았고요. 비바람이 몰아치는 밤이면 늦도록 돌아오지 않는 식구를 기다리며 현관등을 켜두던 것도 당신이었습니다. 발소리가 들릴 때까지 창밖을 몇 번이고 내다보다가
무사히 문을 여는 얼굴을 보고서야 비로소 마음을 놓곤 했지요. 아이들 등록금 철이 돌아오면 당신은 몇 달 전부터 살림을 쪼개고 또 쪼갰습니다. 정작 당신 몫의 옷 한 벌, 신발 한 켤레는 늘 다음으로 미루면서도 아이들 앞에서는 한 번도 힘든 내색을 하지 않으셨지요. 넉넉지 않은 형편을 알뜰한 지혜로 메워온 그 세월이 지금의 단단한 살림을 만들었습니다. 몸이 아파도 병원에 가는 일은 늘 뒷전이었습니다. 잠깐 쉬면 낫겠지, 이 정도쯤이야 하며 참아 넘긴 통증이 얼마나 많았는지요. 식구들을 챙기느라 정작 당신의 몸이 보내는 신호에는 귀를 닫고 살아온 세월이었습니다. 문득 당신의 손을 내려다본 적 있으신가요? 물일에 거칠어지고 마디가 굵어진 그 손은 수십 년 동안 한 가정을 묵묵히 떠받쳐온 가장 든든한 기둥이었습니다. 곱고 매끈한 손은 아닐지 몰라도 그보다 따뜻한 손을 저는 알지 못합니다. 기쁜 일만 있었던 것도 아니지요. 살다 보면 감당하기 벅찬 일들이 예고 없이 찾아오기 마련입니다. 마음이 무너지는 순간에도 당신은 쉽게 주저앉을 수 없었습니다. 다음날 아침이면 어김없이 다시 밥을 안 치고 식구들을 챙겨야 했으니까요. 기대어 우는 사람은 곁에 있어도 정작 당신이 기댈 어깨는 마땅치 않았습니다. 아이가 큰 시험을 앞두고 밤을 새울 때면 당신도 거실 불을 끄지 못한 채 함께 깨어 있었습니다. 사회의 문턱에서 번번이 미끄러져 어깨가 처진 아이를 볼 때는 대신 아파주지 못하는 마음에 속이 까맣게 타들어갔지요. 아이의 인생 고비마다 당신은 늘 한 발 뒤에서 같이 마음을 졸였습니다. 물론 받기만 한 세월은 아니었습니다. 서툰 글씨로 눌러쓴 어버이날 편지 한 장, 첫 월급으로 사온 내복 한 벌, 엄마 최고라는 짧은 한마디에 며칠씩 마음이 든든했던 날들, 그 작은 순간들이 고단한 하루를 버티게 한 힘이었지요. 속상한 일을 겪은 밤이면 이불을 뒤집어 쓰고 남몰래 눈물을 훔치기도 했을 겁니다. 그러고는 이튿날 아무 일 없었다는 듯 웃으며 하루를 열었지요. 자신의 슬픔보다 식구들의 평온이 늘 먼저였던 사람. 참는 데에는 이력이 났고 견디는 일이라면 누구보다 익숙했던 사람. 그게 바로 당신이었습니다. 돌아보면 당신은 오랫동안 당신의 이름으로 불리지 못했습니다. 누구의 엄마로, 누구의 아내로 불리는 사이에 정작 당신 자신의 이름은 서랍 깊숙이 넣어둔 채 살아왔지요. 남을 위해 사는 삶이 익숙해지다 보니 어느 순간부터는 내가 무엇을 좋아했는지조차 가물가물해졌을지 모릅니다. 그렇게 한 해가 가고 또 한 해가 가고 작던 아이들이 훌쩍 자라 어느새 당신의 키를 넘어섰습니다. 삐뚤빼뚤 글씨를 쓰던 손이 어른의 손이 되고 종알거리던 목소리가 낮고 묵직해졌지요. 그 성장의 모든 계단마다 당신의 보이지 않는 손길이 놓여 있었습니다. 세상은 그 손길을 좀처럼 알아주지 않습니다. 상장을 받는 것도 이름이 어딘가에 적히는 것도 아니니까요. 하지만 당연해 보이는 그 일을 하루도 빠짐없이 해낸다는 것이 실은 세상에서 가장 어려운 일이라는 걸 저는 알고 있습니다. 그런데 요즘 마음이 예전 같지 않은 날이 부쩍 잦아졌지요. 아이들은 저마다의 삶을 찾아 떠났습니다. 그렇게 되기를 바라며 키웠고 잘 자라 제 몫을 하는 모습이 대견하기도 합니다. 그런데 막상 집이 조용해지고 나니 익숙했던 소란이 사라진 자리에 낯선 정적이 들어앉았습니다. 그 어머님이 손에 쥐었던 계란 4개처럼 문득 어떤 순간이 당신의 허전함을 불쑥 일깨울 때가 있지요. 낮에 무언가를 하려다 손이 멈출 때가 있습니다. 이걸 대체 누구를 위해 하고 있나 싶어 우두커니 서 있게 되는 순간, 평생 누군가를 돌보는 일로 채워졌던 하루가
이제는 돌볼 대상을 잃고 헐거워진 느낌. 그 헐거움이 편할 줄 알았는데 이상하게도 마음이 허합니다. 거울 앞에 설 때면 또 낯섭니다. 어느새 늘어난 흰머리와 눈가의 주름, 예전만 못한 기력. 마음은 아직 그대로인데 몸만 저만치 앞서 늙어가는 것 같아 서글퍼질 때도 있고요. 가끔은 또래들의 소식에 마음이 흔들리기도 하지요. 누구는 어디를 다녀왔다더라. 누구는 무엇을 새로 시작했다더라. 그런 이야기에 나만 제자리에 멈춘 것 같아 조바심이 날 때도 있습니다. 하지만 남과 견주는 마음은 유독 이런 밤에만 몸집을 키우는 법이에요. 아침 햇살 아래서는 그 그림자도 슬며시 작아지곤 합니다. 하지만 오늘 밤 저는 당신께 조금 다른 이야기를 건네고 싶습니다. 그 텅 빈 자리는 당신이 무언가를 잃어버려서 생긴 게 아닙니다. 오히려 당신이 그동안 얼마나 많은 것을 아낌없이 내어주었는지를 보여주는 흔적입니다. 방이 비었다는 건 그 방을 가득 채웠던 사랑이 있었다는 뜻이고, 식탁의 수저가 줄었다는 건 당신이 그만큼 많은 끼니를 정성으로 차려냈다는 증거입니다. 빈자리의 크기는 곧 당신이 쏟아부은 마음의 크기입니다. 얼굴에 새겨진 주름도 마찬가지예요. 그것은 늙음의 표시이기 이전에 당신이 그만큼 오래 웃고 찡그리고 걱정하고 사랑했다는 기록입니다. 아무 표정 없이 살아온 사람에게는 주름조차 생기지 않는 법이니까요. 당신 얼굴의 그 선들은 감정을 아끼지 않고 살아온 한 사람의 정직한 이력서입니다. 나이가 든다는 건 단지 무언가를 잃어가는 일만은 아닙니다. 젊은 날엔 미처 보이지 않던 것들이 이제야 눈에 들어오기 시작하지요. 창가에 드는 오후의 햇살, 오래된 친구의 목소리, 따뜻한 차 한 잔의 여유. 서두르지 않아야 비로소 보이는 그 소소한 아름다움을 당신은 이제야 온전히 누릴 수 있게 되었습니다. 그리고 한 가지 더. 이제 그 다정한 손길이 향할 곳이 하나 새로 생겼습니다. 바로 당신 자신입니다. 평생 마지막 순서로 미뤄두었던 그 사람에게 이제는 당신의 정성을 돌려줄 때가 되었어요. 남을 먹이던 마음으로 스스로를 먹이고 남의 안부를 묻던 그 따뜻함으로 이제 당신 자신의 안부를 물어주는 것. 그것은 결코 이기적인 일이 아니라 너무 오래 미뤄온 마땅한 일입니다. 이제 아이들과의 사이도 조금씩 달라지고 있습니다. 품 안의 아이가 아니라 저마다 제 삶을 꾸리는 어른으로 마주하게 되었지요. 이따금 서운함이 밀려올 때도 있을 겁니다. 예전만큼 자주 연락이 오지 않고 내 자리가 작아진 것 같아서요. 하지만 그것은 멀어짐이 아니라 당신이 아이를 그만큼 잘 키워냈다는 가장 확실한 증거입니다. 혼자 있는 시간이 처음에는 낯설고 허전하게만 느껴질지 모릅니다. 그런데 그 고요 속에는 오래 잊고 지낸 당신의 목소리가 들어있어요. 무엇을 좋아했는지, 어떤 노래에 마음이 움직였는지, 어떤 계절을 가장 반겼는지, 이제는 그 목소리에 천천히 귀를 기울여도 좋은 때입니다. 세상은 자꾸만 우리에게 쓸모를 묻습니다. 무엇을 할 수 있느냐, 얼마나 도움이 되느냐. 하지만 당신의 가치는 무엇을 해내는가에 달려있지 않습니다. 당신이 여기 이렇게 존재한다는 것, 한 생을 정직하게 건너왔다는 것, 그 자체로 이미 충분합니다. 아무것도 하지 않고 그저 쉬는 날의 당신도 여전히 소중합니다. 밤이 조금 더 깊어졌습니다. 창밖의 별빛은 여전히 자리를 지키고 있고 방 안의 공기는 한결 부드러워진 것 같습니다. 당신께 꼭 전하고 싶은 말이 있어 이 편지를 씁니다. 오늘 하루도 참 애쓰셨습니다. 어제도 지난달에도 지난 세월 내내 그러셨듯이 누가 알아주든 알아주지 않든 당신은 당신의 자리를 흔들림 없이 지켜왔습니다.
그 사실 하나만으로도 당신의 삶은 이미 충분히 값집니다. 이제부터의 시간은 조금 다르게 흘러가도 됩니다. 무언가를 꼭 이루어야 한다는 부담도, 누군가에게 쓸모 있어야 한다는 조바심도 잠시 내려놓으세요. 아침 햇살이 좋으면 좋은 대로 바라보고, 바람이 선선하면 선선한 대로 걸으면 됩니다. 오래 미뤄둔 취미를 다시 꺼내봐도 좋고, 늘 가보고 싶던 곳으로 훌쩍 떠나도 좋습니다. 남은 날들은 의무가 아니라 온전히 당신을 위한 선물이니까요. 부디 오늘 밤만큼은 당신을 위해 아무것도 하지 않는 시간을 허락하세요. 평생 남을 위해 켜두었던 마음의 불을 오늘은 잠시 꺼도 괜찮습니다. 그 불을 끈다고 해서 당신이 덜 좋은 사람이 되는 것은 결코 아니니까요. 혹시 오늘 마음이 유난히 무거웠다면 그 무게까지도 지금 이 순간 내려놓으시길 바랍니다. 잘하지 못한 일을 곱씹으며 자신을 탓하지 마세요. 당신은 주어진 자리에서 할 수 있는 최선을 다한 사람입니다. 완벽하지 않았어도 그 진심만은 조금도 모자람이 없었습니다. 그거면 되었습니다. 이제 천천히 눈을 감아봅니다. 오늘 밤은 아무것도 지키지 않아도 되고 아무도 챙기지 않아도 됩니다. 당신을 짓눌러 온 모든 역할과 이름을 이 어둠 속에 잠시 내려두고 그저 한 사람의 당신으로 편안히 잠드시면 됩니다. 숨을 들이쉬면 고요가 들어오고 숨을 내쉬면 하루의 피로가 빠져나갑니다. 이마에 힘이 풀리고 미간이 부드럽게 펴집니다. 꽉 다물고 있던 턱이 느슨해지고 어깨가 스르르 내려앉습니다. 팔을 타고 손끝까지 무거운 기운이 흘러가고 등과 허리가 이불에 폭 안깁니다. 다리의 긴장마저 서서히 녹아 발끝까지 따뜻한 온기가 번져갑니다. 자, 다시 한번 천천히 숨을 들이마셔 봅니다. 코끝으로 서늘한 밤 공기가 들어오고 가슴이 부드럽게 부풀어 오릅니다. 그리고 아주 천천히 내쉬면서 오늘 하루의 크고 작은 일들을 숨결과 함께 밖으로 흘려보냅니다. 마음에 걸리던 말 한마디, 미처 끝내지 못한 걱정까지 전부요. 베갯머리에 스며드는 이 고요를 그대로 느껴보세요. 특별히 무엇을 하려 애쓰지 않아도 이렇게 가만히 숨을 고르는 것만으로 당신의 몸과 마음은 천천히 회복되고 있습니다. 머릿속에 걱정거리가 떠오르거든 그것들에게도 조용히 인사를 건네세요. 오늘은 여기까지, 나머지는 내일의 나에게 맡기겠다고. 내일의 당신은 오늘의 당신보다 조금 더 쉰 사람일 테니 분명 더 지혜롭게 해낼 겁니다. 지금 이 순간만큼은 어떤 문제도 당신을 붙잡을 수 없습니다. 가만히 그려봅니다. 당신은 지금 고요한 강가에 편안히 누워 있습니다. 물결이 잔잔하게 일렁이고 밤하늘엔 별이 가득하고 멀리서 풀벌레 소리가 아득하게 들려옵니다. 강물은 당신의 지친 하루를 실어 천천히 아래로 흘려보냅니다. 몸이 점점 가벼워지고 마치 물 위에 살며시 떠있는 듯 편안해집니다. 숨을 쉴 때마다 몸은 조금씩 더 깊이 가라앉고 마음은 조금씩 더 느슨하게 풀립니다. 이제 아무데도 갈 필요가 없고 무엇 하나 붙들지 않아도 됩니다. 혹시 아직 잠이 오지 않아도 조바심 내지 마세요. 잠이란 붙잡으려 할수록 달아나고 힘을 뺄수록 슬며시 곁에 와 앉는 법이니까요. 그저 이 목소리에 마음을 맡기고 물결에 실려 가듯 가만히 있으면 됩니다. 저는 이 편지의 끝에서 당신이 깊고 편안한 잠에 들기를 바랍니다. 꿈속에서는 아무 짐도 없이 가장 홀가분하던 시절의 당신으로 거닐기를, 오래전 잊고 지냈던 웃음소리와 좋아하던 노래와 설레던 마음을 다시 만나기를, 그리고 아침이 밝으면 오늘보다 한 뼘 더 가벼운 마음으로 눈을 뜨기를 바랍니다.
그 어머님의 빈 식탁이 사실은 오랜 사랑으로 가득 찼던 자리였듯 당신의 오늘도 그렇습니다. 당신은 사랑받을 자격이 충분한 사람입니다. 그 사랑을 오늘 밤부터는 당신 자신에게서 받으세요. 스스로에게 나직이 말해주세요. 오늘도 정말 애썼다고, 그동안 참 잘 살아왔다고. 그 다정한 한마디를 들을 자격이 세상 그 누구보다 당신에게 있습니다. 잘 자요. 부디 오늘은 아주 깊이 잠드시기를. 내일도 그 다음 날도 저는 이 자리에서 당신을 기다리고 있겠습니다.